เสีย ฟังเสียงธรรมน้อมนำจะไป ได้ยินเสียงสวดมนต์แล้วเปิดวิทยุ ฟังเสียง นับดับ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุตนๆ จุองค์ๆ ได้เมตต๋าแผ่ปารมีมาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามเจ๊า เสียงธรรมแสงอรุณ จากคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ต้นทางเสียงนี้มาจากวัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง วันนี้อาตมาภาพได้ฮับเมตต๋าจากครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้แจ้งมาว่าเข้ารายก๋านไปจ๋นเถิง 6 โมงเน่อ ความจริงได้เข้ารายก๋านมาตั้งแต่ตี๋ 3 มาเถิงตี๋ 5 กะว่าจะได้พักผ่อนแล้ว มีกำสั่งด่วนจากเบื้องบนมาจากครูบาอาจ๋ารย์ หื้อได้ออกอากาศต่อไปจ๋นเถิง 6 นาฬิกา ก็จะต้องได้ปฏิบัติหน้าตี้ต่อไปจ๋นเถิง 6 โมงเนาะ ศรัทธาญาติโยม ต๋อนนี้สัญญาณเสียงจากตางลำปางเป๋นอย่างใดพ่องจ๊า วันก่อนมีปัญหาตี้เครื่องส่งของสถานีเนาะ ศรัทธา น้องนัท สถาพร สุธาคำ ก็เข้ามาดูแล เข้ามาเช็คนะ บ่แน่ใจ๋ว่าวันนี้สัญญาณต่างๆ มาจาก สัญญาณต่างๆ ก็โอเคแล้ว น่าจะแก้ไขปัญหาได้เรียบร้อยแล้ว ก็ยังบ่ฮู้สาเหตุตี้แท้จริงกำเตื้อเนาะ ว่ามันเกิดจากน้ำเข้าสายสัญญาณ เพราะว่าช่วงก่อนฝนตก อากาศมันชื้น ฝนอาจจะซึมเข้าไปในสายสัญญาณเนาะ ศรัทธา หรือว่าเป๋นตี้เครื่องส่งมันเก่า มันเป๋นของเก่า เอามาซ่อม เอามาปรับปรุงใหม่เนาะ มันอาจจะชำรุดต๋ามสภาพมันก็ได้ ก็จะเช็คกั๋นไป ถ้ามันเป๋นอย่างใดตั๋วใดก็อาจจะมีก๋านปรับปรุงเปลี่ยนแปลงต่อไป เพื่อจะหื้อสัญญาณออกอากาศ ก๋านออกอากาศนั้นนะ บ่มีปัญหาขัดข้อง หื้อมันเสถียร ฟังได้เข้าใจ๋ ฟังได้อย่างต่อเนื่อง บ่ใจ้ติดๆ ดับๆ กราบน้อมกราบไหว้สา แสดงความเคารพ แสดงความนับถือต่อครูบาอาจ๋ารย์พระมหาเถระ ครูบาอาจ๋ารย์เจ้าทุกรูปทุกองค์นะ ตี้ได้ติดต๋ามฮับฟังรายก๋านตวยกั๋นในขณะนี้ในเช้าวันนี้ตวย ปกติบางตี้บางแห่งวัดวาอาราม เปิ้นก็สัญญาณไปออกอากาศเป๋นเสียงต๋ามสายในวัดก็มี หื้อศรัทธาตังหมู่บ้านแต่ละตี้ละแห่งได้ฟังก็มีเนาะ ก็ต้องขอกราบในเมตต๋าครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ฟังรายก๋านของคลื่นสีขาวหันว่ามีประโยชน์ แล้วก็นำนะ เสียงนี้นะ ไปกระจายหื้อศรัทธาญาติโยมในพื้นตี้เปิ้นได้ฮับฟัง โดยเฉพาะสถานีในเครือข่ายของคลื่นสีขาว ณ เวลานี้ตี 5 จ๋นเถิง 6 โมงนี้ ฮับสัญญาณร่วม 20 กว่าสถานีเนาะ ไปเถิงเจียงฮาย ไปเถิงเจียงใหม่ปู๊นนะสุด จะไปเถิงแม่อาย ไชยปราการ ฝางนะ แล้วก็ตังแม่แจ่ม ตังเมืองลี้ ตังลำปาง หลายตี้หลายพื้นตี้ตี้ฮับสัญญาณได้ในช่วงนี้ ก็ทักทายไปหาศรัทธาอี่ป้ออี่แม่ทุกคนทุกท่านเนาะ ธรรมะสวัสดี สวัสดีต๋อนเจ๊า ขอความสุข ความสัสดีตังหลายสิ่งดีๆ จงเกิดขึ้น บังเกิดมีแก่ศรัทธาป้ออี่แม่และครอบครัวของท่าน ทุกท่านทุกคน ศรัทธา เอาละเนาะ ปบปะกั๋นวันนี้ ก็จะขอรายงานนะ รายงานความคืบหน้าของกิจกรรมตี้ได้ทำกั๋นตะวานี้เนาะ ก็คือกิจกรรมก๋านตานเตียนพรรษา ก๋านร่วมบุญยกสัพปทน ปู๋จาธาตุตังสี่ ประดิษฐานในทิศตังสี่นะ ของเจดีย์ พระธาตุเจดีย์ตี้วัดโสภณารามห้วยงูใน กิจกรรมสองอย่างรวมกั๋นเรียบร้อยบัลละมวลไปแล้ว โดยความร่วมไม้ร่วมมือของครูบาอาจ๋ารย์ พระสงฆ์ พระนักจัดรายก๋านเครือข่ายคลื่นสีขาว ทีมงานของครูบาอาจ๋ารย์คลื่นสีขาว ทุกรูปทุกองค์ได้ไปจ้วยกั๋นขับเคลื่อนงานนี้เป๋นสะพานบุญนำศรัทธาญาติโยมได้ไปทำบุญร่วมกั๋น ตลอดเถิงศรัทธาญาติโยมอี่ป้ออี่แม่จากพื้นตี้ต่างๆ จังหวัดลำปาง จังหวัดลำปูน จังหวัดเจียงใหม่ จังหวัดเจียงฮายเนาะ จังหวัดอื่นนี้บ่ฮู้จะมีก่อ พะเยา เมืองแป้นี้จะไปตวยกั๋นก็บ่ไป ฮู้ตะวานี่นะ คนมันเยอะ ผ่อตังใดก็บ่เป๋นตังใด เยอะไปหมด ประมาณคนร่วม 2,000 กว่าคน ศรัทธาได้ไปประชุมชุมนุมกั๋น อยู่ตี้วัดโสภณาราม กิจกรรมสำคัญประจ๋ำปี๋ของคลื่นสีขาว เรียกว่าเป๋นกิจกรรมสำคัญก็เพราะว่าเฮามีกิจกรรมตี้ทำร่วมกั๋นอยู่สามอย่างเนาะศรัทธา นึ่ง ก็คือก๋านรดน้ำดำหัวประจ๋ำปี๋ นี่เป๋นกิจกรรมของคลื่นสีขาว สอง ตี้ทำร่วมกั๋นโครงก๋านหล่อเตียน อนุรักษ์ฮักษาวัฒนธรรมประเพณี ก๋านหล่อเตียนพรรษาทำทุกปี๋นะ ปี๋นี้ทำตี้สถาบันธรรมาภิวัฒน์เมื่อวันตี้ 20 เดือนมิถุนาตี้ผ่านมา แล้วก็มาเถิงตานเตียน ก็ทำกั๋นในวันตี้ 12 เดือนกรกฎาคม ก็คือตะวาตี้ผ่านมาสดๆ ร้อนๆ ควันยังขึ้นจุ้งๆ อยู่ ตี้วัดโสภณารามเก็บกวาดกั๋นอยู่วันนี้นะ ตะวาก็เก็บไปส่วนนึ่ง วันนี้ก็เก็บกั๋นอีก เพื่อความเรียบร้อยของสถานตี้วัดวาอารามของเปิ้น กิจกรรมตี้ผ่านมาตะวานี้ได้ฮับความร่วมไม้ร่วมมือจากทุกฟากฝ่ายสองเบื้องเฟืองฝ่ายสมณะศรัทธามูลศรัทธา พื้นตี้ท่านอาจ๋ารย์พระครูศรีรัตนกุลนะ เจ้าอาวาสวัดโสภณาราม พร้อมกับป้อผู้ใหญ่ท่าน สท. ป้อกำนันนะ เจ้าหน้าตี้นะ เกี่ยวข้องตังหลายท้องตี้ท้องถิ่น รวมเถิงศรัทธาญาติโยมปี้น้องวัดโสภณารามเป๋นเจ้าภาพร่วมกั๋นต้อนฮับขับสู่ดูแลแขกเหรื่อศรัทธาญาติโยม ตี้ ตี้ไปจากเจียงใหม่ ตี้ไปจากเจียงฮาย ตี้ไปจากลำปูน ไปจากลำปาง บ่ได้ขัดสนเรื่องอาหารก๋านกิ๋น ตี้พักผ่อน ตี้ทำบุญ พร้อมสรรพเนาะ ก็ในเมตตาของเจ้าของสถานที่ท่านพระครูศรีและคณะศรัทธาทุกคน และตี้สำคัญประธานในพิธีตะวานี้ก็ได้รับเมตตาจากหลวงป้อใหญ่เจ้าคณะอำเภอฝาง ท่านพระครูสุจิตตานุรักษ์ ด็อกเตอร์ ได้เมตตามาเป๋นประธานในพิธีนะ ประธานในพิธียกฉัตร ในพิธีหล่อ ในพิธีถวายเตียนพรรษาสำหรับปี๋นี้โตย พร้อมกับทีมงานพระนักจัดรายก๋านตี้ปาศรัทธาสาธุชนจากพื้นที่ของท่านเนาะ จากตังเจียงใหม่ จากตังลำปาง จากตังเจียงฮาย มาร่วมกิจกรรมเป๋นจ๋ำนวนมาก โดยก๋านอู้เอิญเจิญจวนจากครูบาอาจ๋ารย์ หลวงปู่พระครูปฏิภาณธรรมทิน ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์พระครูชลทานพิทักษ์ ท่านพระครูปริยัติรัตนโชติ พระครูสังฆรักษ์รัตอัต รัตนสิริ ท่านอาจ๋ารย์พระครูสังฆรักษ์สุเมธ สิทธิวรญาโณ นะ ตุ๊ปี้อ้อย ตุ๊ปี้บุญ ตุ๊ปี้โย ตุ๊ปี้หนุ่ม ตุ๊ปี้ตะวัน ต้านอาจ๋ารย์สมชาติก็ไปตวยเปิ้นนะ ตะวานะ ไปลู่ไมค์เปิ้นตวยเหมือนกั๋นนะ ไปเป๋นโฆษกประชาสัมพันธ์ ต้านอาจ๋ารย์สาธิต ธีระปัญโญ ต้านอาจ๋ารย์ตุ๊ลุงเดช ต้านพระครูตุ๊ลุงน้อย ต้านอาจ๋ารย์ ต้านมหา นะ หลายรูปหลายองค์ศรัทธาไปกั๋น พระสงฆ์ในพื้นที่มาเป๋นเนื้อนาบุญฮับเตียนพรรษาอีก 10 รูปนะ ศรัทธาญาติโยมปี้น้องจากลำปางไปตวยอาตมาภาพสี่ห้ารถตู้เนาะ ต้องขอขอบคุณทุกคณะตี้ไปตวยกั๋น ไปตี้ไหนบ่าเดี่ยวนี้ ต้องถ้าศรัทธาไปตวยมันง่อม อาจ๋ารย์สมชาติเอามากี่กั๋นเนี่ย เขาจั่งถามแล้วบ่าเดี่ยวนี้เนาะ บ่าก่อนนี้ไปคนเดียวโตโลโตโลน่ะ บ่าเดี่ยวนี้ไปไหนดีใจ๋ว่าศรัทธาปี้น้องญาติโยมไปแอ่วตวย ไปทำบุญ ไปแสวงบุญตวย คณะสายบุญจากโยมน้องสมควร ใจน้อย คณะสายบุญจากแม่บัวเย็น จันทบ บ้านศรีหมวดเกล้า บ้านหนองยาง คณะสายบุญจากแม่บัวเงิน ราชบุรุษ ร้านต๋องลาดนา ปี้น้องจากนากวางนาฟาน บ้านใหม่ น้องนงลักษณ์นะ น้องนงลักษณ์ ชัยชนะนะ จากบ้านใหม่ ปี้น้องจากตางบ้านโทกหัวช้างเนาะ นะ โยมกิ๋นล่ำ ป้าแก้ว โยมวันนี้ น้าบางสุพรรณจากบ้านหม้อ แม่ทองศรีนะ จากศรัทธาปี้น้องจากบ้านทุ่งกล้วย นี่ก็ไปกั๋น โอ้ ศรัทธาลำปางนี่คึกคักเนาะ ไปกั๋นหลาย หลวงป้อพระครูอุดมสิริทัศน์นะ วัดศรีภูมิมาต้าส้มป่อย ก็ได้เมตตาไปร่วมกิจกรรมในครั้งนี้ ก็ต้องขอขอบคุณและอนุโมทนาบุญกับทุกสายบุญกับทุกคนทุกท่านนะ ปี้น้องเวียงป่าเป้านี้ สายงานของหลวงปู่ก็ไปเยอะนะศรัทธา ปี้น้องเวียงป่าเป้า แม่ขจารย์เวียงป่าเป้านี่ คุณโยมสิริพรนะ ได้ระดมมวลชนของลูกศิษย์ลูกหาหลวงปู่ ติดต๋ามกั๋นไปสี่ห้าคันรถตู้เหมือนกั๋น พระครูบวรธรรมาภิราม วัดเปมารามเมืองน้อย นี่ก็ไปตะวาเนาะ ต้านอาจ๋ารย์พระครูปริยัติรัตนโชติ หรือว่าต้านอาจ๋ารย์มหาเสาแก้ว ก็ปาศรัทธาญาติโยมไป เอาโรงทานไปออกโรงทานกั๋นหลายคณะนะ หนึ่งในนั้นก็มีโรงทานก๋วยเตี๋ยวก๋าไก่ในทีมงานของอาตมาภาพ มีโยมติ๊ก มีตาปิ๋ว โยมทอง ของโยมคำสุข โยมชุติการ โยมเดชานะ ไปทำหน้าตี้ทำโรงทานหื้อกับอาตมาภาพ โรงทานศรัทธา ก็เป๋นโฮงตานนะ ก๋วยเตี๋ยวเนาะ ตี้อาตมาเอาไป ก็ได้รับก๋านสนับสนุนจากหลายเบื้องเฟืองฝ่าย หลวงป้อต้านพระครูชลทานพิทักษ์ก็ฮอมก๋วยเตี๋ยวมา 1,000 บาท คุณโยมกนกพิชัยนานะ เจ้าภาพตางปู๊นก็ฮอมมาแหมส่วนนึ่ง และศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้ทราบข่าว แม้กระทั่งคนตี้ทำก๋วยเตี๋ยวหื้อโยมน้องติ๊ก ก็ได้ฮอมมาแหม 100 บาทนะ อาตมาภาพตี้เหลือก็ใส่เข้าไปหื้อมันเต๋มนะ เปื้อจะซื้อวัสดุอุปกรณ์ แต่ว่านี้โฮงตานก๋วยเตี๋ยวเป๋นอันดีอันลำ ศรัทธาอี่ป้ออี่แม่ว่า โธ่ ก๋วยเตี๋ยวก๋าไก่ขึ้นจื้อว่าอร่อยจริงๆ ขอบคุณนะ ขอบคุณเป๋นอย่างสูง กิจกรรมตะวานี้เป๋นจะต๋าหน้าบุญศรัทธา อ่านฝนมันบ่ตกฮำเนาะ อันนี้ต้องยกผลประโยชน์หื้อแม่กัลยาดวงตานะ แม่กัลยาดวงตานี่ ปี้น้องบ้านห้วยงูในหั้นน่ะ เปิ้นไปปลูกจะไคร้ตังปิ้น ก่อนวันตี้ 10 นี่ก็เปิ้นปลูกนะ เปิ้นว่าวันตี้ 10 นี่ฝนตกนี่กาอาจ๋ารย์ว่า ฝนตกเนาะ กว่าว่าวันตี้ 11 วันดานี้จะยุ่งอ่ะ ปากั๋นไปปลูกจะไคร้ตังปิ้นไว้ข้างพระธาตุ เอาอันตังป๋ายจิ้มลงนะ เอาตังเก๊าขึ้นนะ โอ้ เป๋นว่าปิ้นแต๊เหรอ ศรัทธาญาติโยมเฮย วันดาตะวานี้บ่มีฟ้าบ่มีฝนอะหยัง แล้วก็ตะวาวันงานบ่มีฝนนะ ศรัทธา จะว่า ฝนตกขนาดเดี๋ยวเนี่ย แต่ว่ามันมืด มืด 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 เออ นั่นแหละ เฮาก็ว่า โอ้ มาเดี๋ยวนักขนาดเดี๋ยวเนี่ย แน่นอนแต๊ โด โอ้ แน่นอนแต๊เนาะ ฮะ กั๊ด เออ จ้ะ ฟังแต่เจ๊ามาแล้วเนี่ย นึ่งข้าว นึ่งข้าวสุกหมดแล้ว ขอบคุณเนอะ ครับ โทรบ่ได้ กาแฟยังบ่ได้แกะถุงนำแต๊นี่ ขอบคุณโยมแม่นักๆ หันนี่แม่จะดีใจ๋เนอะ ตะวานะ แม่บัวพัดกุหลั่น บ้านต้นส้านฝางเนาะ ศรัทธา ตะวานี้เอากาแฟไปฝากตุ๊ลุสองกระป๋องกับแหมนึ่งถุง ทุกครั้งเปิ้นจะเอากาแฟไปฝากนี่แม่บัวพัดกุหลั่น นั่นศรัทธา อู้เรื่องฝนตก อี่แม่บอกเลยว่าตกขนาดนักน่ะ อันนี้มันก็อัศจรรย์อย่างนึ่งเหมือนกั๋นนะเนาะ คนบุญไปทำบุญนี่ ฝนฟ้าฝนเปิ้นยังเว้นหื้อนะ ถ้าตกตะวานี่เป๋นดีม่วนนะ เพราะว่าปื๊นอันตี้วัดของต้านอาจ๋ารย์พระครูวัดโสภณารามเนี่ย มีซีเมนต์อยู่ส่วนน้อย ศรัทธา นอกนั้นเป๋นดินเป๋นหญ้า เปิ้นปลูกดินปลูกอัน ปลูกต้นไม้นะ มีหญ้ามีหยังปกคลุม โอ้ย สบาย เย็นต๋าเย็นใจ๋ บ่ต้องเอาอะหยังก็ตี้เปิ้นปูเป๋นหญ้าเทียมเนี่ยปูเลยอะ มีหญ้าจริงๆ เลยนะ หญ้ามาเลเต็มพื้นที่เหมือนกับอุทยาน งามนะ แต่ว่าเวลาฝนตกนี่มันจะแฉะหน่อยนะ เพราะมันเป๋นดินนุ่มดินนิ่มเนาะ ก็ดีว่าตะวานี้ฝนบ่กวน จ๋นต๋อนตี้ประกอบพิธียกอันสัปปะทนนะ มิดมัดมิดมัดลงมาก็เสียวเหมือนกั๋น พอยกสัปปะทนเรียบร้อยแล้วมันก็สีจะนักลงมาเนาะ สีฝนจะลู่ตกแล้ว ศรัทธาปี้น้องจาวบ้านก็ทยอยกั๋นกลับนะ เนาะ มาตกเมื่อคืนเพ่ว่าตกนักตกหลายเนาะ อันนี้ก็จะต๋าหน้าบุญเนาะ ศรัทธาญาติโยมต้องยกผลประโยชน์หื้อกับแม่กัลยาดวงต๋า กัลยาดวงต๋า ถ้าจะแม่นนะเนาะ นามสกุลดวงต๋าเนี่ย ตะวาก็ถามว่าใผปลูก อี่แม่นี่ก่ะ เอี้ย เนาะ อันนี้ก็อยู่ตี้ความเชื่อส่วนบุคคลนะ ศรัทธานะ ไม่เชื่ออย่าลบหลู่ว่าอั้นเนาะ อันนี้กราบไหว้สาเจ้า ชัดเจนดีเน่อ สถานีวิทยุของคุณโยมดารุณีเจ้าข้า อรุณสวัสดิ์ต๋อนเช้านะ แม่อุไรกันกอง สาธุเหมือนกั๋นเน่อแม่เน่อ นะ เอ้า ก็จะประชา บอกกล่าวนะ สำหรับรายรับรายจ่ายต่างๆ หลายคนบ่ได้ไปเนาะ บ่ได้ไปร่วมงาน แต่ว่าได้ฝากปัจจัยครูบาอาจ๋ารย์นะ ไป เพื่อจะหื้อไปฮ้ายไปฮอม ฮอมตานเตียนเอย ฮอมโฮงตานเอย ฮอมบ่าดินกี่เอย ฮอมสัพปะทนเอย ฮอมก้าน้ำก้าไฟเอย แต่ละคนแต่ละท่าน ฝากครูบาอาจ๋ารย์ไปเป๋นซองก็มี โอนมาตี้อาตมา โอ้ ตะวานี้ปักตังค์ม่วน ตังค์ในกระเป๋าติดไป แบงค์ 10 แบงค์ 20 แบงค์ 100 นี่หมดแซด ฮอมหื้ออี่แม่ 50 เนาะ ฮอมหื้ออี่แม่ 100 เนาะ ก็เอาปักเอาฮอมหื้อศรัทธาญาติโยม รวมทั้งหมดตึงเปิ้นตึงตั๋วนะ ตี้เอาไปฮอมกั๋น ฮอมสัพปะทน ฮอมฉัตรนะ ฮอมตานเตียนนะ ทุกอย่างทุกประก๋านนี้ ตี้วัดโสภณารามนั้น มียอดรายรับนะ หรือว่าตี้ฮ้ายฮอมกั๋นนี้ มียอดทั้งหมด ตี้อยู่ตี้ 73,851 บาท 73,851 บาทนะ เป๋นรายรับ ส่วนตานเข้า แล้วก็เปิ้นก็เอาตานเข้ากองทุนพระธาตุเหีย 30,000 บาทเนี่ย รายรับทั้งหมด 73,000 นั้น เอาตานเป๋นกอง เอาเข้าไปในกองทุนพระธาตุ 30,000 บาท แล้วก็ตานเข้าวัดห้วยงูในแหม 25,000 บาทนะ ขาดไปแหม 5,000 จะเต้ากั๋น แล้วก็ใจ๊บำรุงสถานีวัดพระพุทธบาทอุดมน้ำบ่อสวาแหม 10,000 บาท บำรุงก๋านถ่ายทอดสดวัดฝายหินแหม 3,000 บาท แล้วก็ใจ๊จ่ายจิปาถะต่างๆ นู่นนั่นนี่ วัสดุตี้เอามาใจ๊ตกแต่งงานแหม 5,851 บาท สรุปไม่มีเงินคงเหลือ ทั้งหมดเอามากระจายไปต๋ามกองทุน ไปต๋ามความจ๋ำเป๋นต่างๆ เนาะ รวมเถิงตี้ถวายครูบาอาจ๋ารย์ทั้งหมดนะ ศรัทธา ถวายครูบาอาจ๋ารย์ตี้ตานเตียนนั่น ตานออกนี่รูปปันสองปันก็ว่าไปเนาะ เปิ้นเดินทางไก๋ นี่ก็ว่ากั๋นไปต๋ามนั้น ทำบุญเต๋มตี้ แล้วเสร็จจากตี้วัดโสภณารามห้วยงูในแล้ว อาตมาภาพก็ต้องขอขอบคุณกับศรัทธาญาติโยมทุกคนนะ เพราะว่าตี้วัดโสภณารามห้วยงูในนั้น อาตมาได้ตั้งผ้าป่ากองน้อยๆ นะ กองน้อยๆ ผ้าป่าทันใจ๋ เพื่อจะไปสมทบร่วมบุญ ซื้อบดินกี่ แป๋งเจดีย์พระธาตุตี้วัดปางปอย กินกี่ ฐานของสิ่งก่อสร้างตังหลายคืออิฐ ฐานของชีวิตนะ คือก๋านศึกษา อิฐก็คือบดินกี่ บดินกี่ ถ้าภาษาช่างเปิ้นว่าอิฐมอน อี้ลอ ศรัทธา บ้านเฮาก็บดินกี่ หรือว่าอิฐนั่นเองนะ ฐานของบ้านของอาคาร ฐานของสิ่งปลูกสร้าง โบสถ์วิหาร ศาลาก๋านประเรียน พระพุทธรูปก้าอี้นะ ศรัทธา ส่วนใหญ่นี่ก็คืออิฐนะ อิฐปูนหยังต่างๆ เป๋นฐานของเปิ้น ก๋านสร้างธาตุเจดีย์ตี้ปางปอยนั้น ศรัทธาญาติโยม ปี้น้องปางปอยเปิ้นจ้วยกั๋นเก็บเงิน ปี้น้องจาวบ้านในหมู่บ้านเปิ้น คนละเล็กละน้อย เปิ้นก็ซื้อได้บดินกี่ เอามาฮอมกั๋น ซื้อดินกี่ ซื้อปูน ซื้อทรายนะ บางเตื้อก็เอามาจ้วยก้ามือศาลาพ่อง ศาลานี้ ศาลาเก๊านี่บ่เอาตังค์ แต่ว่าบางเตื้อก็เบิกก้าน้ำมันพ่อง อะหยังพ่อง ในก๋านเดินต้าเดินตางของเปิ้น แล้วก็มีศาลา มีช่างจิตอาสามาจ้วยทุกวัน บางคนก็ได้จ้างมาเพราะว่าเปิ้นมีอาชีพด้านนี้ ก็บ่อั้นมีหยังเลี้ยงลูกเลี้ยงเมีย ก็มีส่วนนึ่ง แต่ไปแล้วก็มีตี้ฮับก้าจ้างบ่กี่คน ส่วนใหญ่ก็เป๋นจิตอาสามาจ้วยกั๋น ศรัทธาปี้น้องจาวบ้านเปิ้นฮอมกั๋น ตะวานี้ศรัทธาเป๋นสิ่งเป๋นนิมิตหมายอะหยังบ่ฮู้ เปิ้นบอกว่าวันพูกนี้จะสั่งหยุดงานละ เพราะว่าบดินกี่หมด ปัจจัยตี้จะซื้อบดินกี่ก็หมด ว่าอั้น โห ยังเป๋นอย่างอั้นอ่ะ โห ก็มันหมดอ่ะอาจ๋ารย์ เออ กะเนาะ ก็มาหาฮู้นี่นะว่าบดินกี่หมด ว่าอั้น แล้วบ่าเดี่ยวนี้ถ้าตานผ้าป่าแล้วได้สตางค์แล้วก็ไปซื้อมายะตานอยู่ก้า เปิ้นก็ว่า โอ้ ถ้าได้สตางค์มาก็จะได้อยู่ จะตานอยู่อาจ๋ารย์ว่า อาตมาก็เลยว่า เอ้า อันอย่างอี้ก็แล้วกั๋นเนาะ บ่าเดี่ยวนี้ อิฐมอนบ่มี วันนี้ถ้าตานกั๋นแล้วเน่อ ได้สตางค์เต้าใดเอาไปซื้อเน่อ ป้อหลวง ป้อน้อย ป้อหนาน ป้ออาจ๋ารย์เขา นะ เพราะว่าหลังจากตี้ได้อัน ได้ปักต้นเนาะ ปักต้นตี้วัดโสภณารามห้วยงูในน่ะ ศรัทธา โอ้ เต๋มตึงสองต้นเน่อ อี่แม่อี่ป้อตังหลาย เต๋มตึงสองต้น ปักอยู่สองต้นเต๋มนั่น ก็ปา พอเสร็จจากงานตังปู๊นแล้วก็ปากั๋นเคลื่อนย้ายมา เคลื่อนย้ายมาตี้วัดอันปางปอยเนาะ มาตี้วัดปางปอยก็เอามาตานเปิ้น ก็มีศรัทธาญาติโยมติดต๋ามมา จวนเปิ้นมาแอ่ว ปี้น้องบวกค้างสันก๋ำแปง ปี้น้องตังดอยหล่อ ปี้น้องตังหลายพื้นตี้เนาะ ปี้น้องตังเจียงฮาย เวียงป่าเป้า นะ แหมหลายกั๋นรถ ปี้น้องจาวลำปางของเฮาทุกกั๋น แวะหั้นหมดศรัทธา ก็ไปปักต้นกั๋นเพิ่มแหมตี้ ไปหันธาตุหันเจดีย์ตี้เปิ้นทำแล้ว โอ้ หลายคนก็บอก อี่แม่ฮอมแหมรอบนึ่ง มันดีใจ๋อี้หล่อ ฮอมกั๋นแหมรอบนึ่ง ฮอมกั๋นไป นับกั๋นไป นับกั๋นมา ศรัทธาญาติโยม หลังจากทอดถวายตานเตียนตี้วัด วัดปางปอยเรียบร้อย ตานผ้าป่าเรียบร้อยแล้ว นับสตางค์ได้อยู่แหม 23,831 นะ 3,000 นี่มาทุกงวดนะ ตี้วัดห้วยงูในได้ 73,851 วัดปางปอยนี่ โอ้ ยังมาตรงแหม ได้ 23,831 อันนั้น 51 อันนี้ 31 อ้าว ศรัทธาใผจะจดก็จดเอาเน่อ เน่อ แล้วแต่ใผแต่มันนะ วัดโสภณารามได้ยอดทั้งหมดอยู่ 73,851 73851 นะ 73851 อันนี้วัดห้วยงูใน แล้วมาตานบ่าดินกี่วัดปางปอย ได้อยู่ตี้ 23,831 23831 23831 เนาะ ก็บ่กึ๊ดว่า โอ้ จะได้เกินหมื่น อันนี้มันเกินเป๋น 20,000 ได้กึ๊ดในใจ๋ว่าถ้ามันบ่เถิงหมื่นจะอั้น จะใส่เซาะใส่หื้อมันเถิงหมื่นอี้นะ โอ้ ดีใจ๋ว่าได้ 20,000 ป๋าย หลวงปู่ ฮะ 20,000 ป๋ายก้าวะ ฮะ โอ้ ผ้าป่าก๋องน้อยๆ ของมหานี่มันธรรมดาได้ 20,000 ป๋าย ความจริงบ่ใจ้ของมหา ของครูบาอาจ๋ารย์ตวยนั่นน่ะ ของหลวงปู่ ของต้านพระครูอภิวัฒน์ ครูบาอาจ๋ารย์ทุกรูป ได้ใส่ตวยกั๋นหมดอะ ศรัทธาญาติโยมตี้เปิ้นฮอมมาตวยแหมโลเนาะ ไปว่าของมหาสมชาติบ่ได้ มหาสมชาติก็น้อยเดียวอั้นน่ะเนาะ เออ สองสามปัน แต่นอกนั้นของศรัทธาญาติโยมสมทบกั๋นคนเล็กคนน้อย ได้ถวายยอดนี้บ่รวมกับตี้อาตมาเอาถวายนะ พระสามเณรแปดรูป พระสงฆ์อีกสองรูปนะ บ่ได้หักออกมา อันนั้นก็เป๋นยอดถวายไปเลย ส่วนนี้เป๋นยอดถวายบ่าดินกี่นี่ 23,831 ก็ขอบคุณกับศรัทธาญาติโยมตี้ฮ่วมบุญทุกสายบุญเนาะ ตึงตี้โอนมา ตึงตี้ฝากซองมาหื้ออาตมาปักหมดอะ ศรัทธา เอาไปปักหั้นหมดนะ ครบ รวมนับรวมแล้ว 23,831 ก็คงจะได้ประคับประคองไปได้แหมระยะนึ่งเนาะ แต่ว่าวันตี้ 13 ตี้จะเถิง ตี้ 8 ตี้จะเถิงนี้ คณะของโยมแม่จงดี เชื้อกันทา สายบุญสะพานบุญนะ ของอำเภอฝาง ในเป๋นผู้ตี้ดูแลในเรื่องของก๋านฮ่วมบุญฮอมบุญต่างๆ ของคลื่นสีขาว ของชมรมผู้ปฏิบัติธรรมวันเสาร์ของอำเภอฝาง ของวัดพระพุทธบาทอุดมน้ำบ่อสวา ในเมตตาของหลวงป้อพระครูสุจิตานุรักษ์ เ ปิ้นก็ได้จะเอาผ้าป่าไปทอดถวายตี้วัดโสภณาราม ในเบื้องต้นต๋อนนี้ทราบว่ามีอยู่ 10,000 กว่าบาทแล้ว 15,000 กับ 300 กว่าบาทหรือหยังเนาะ 15,300 กว่าบาท ก็จะเอาไปทอดถวายในวันตี้ 18 แหม ปี้น้องตางเมืองฝางตี้ฟังรายก๋านอยู่เนาะ ติดต่อตี้แม่จงดี เอาสัก 30,000 ไปเลย วันตี้ 18 เนี่ย อาตมาก็จะประชาสัมพันธ์บอกหื้อศรัทธาญาติโยมไปตวยเนาะ เดี๋ยวจะขอบัญชีของแม่จงดีมา หรือว่าศรัทธาจะโอนไปตี้ปางปอยเลยก็ได้นะ โอนไปตี้วัดปางปอยจะสะดวกแหมอย่างนึ่ง เอาเข้าบัญชีวัดไปเลยนะ เลขตี้บัญชีวัดปางปอยนี่ ธนาคาร ธ.ก.ส. เนาะ เลขตี้บัญชี 020 230 1186 40 020 230 1186 40 นะ ศรัทธาจดบ่ตันอย่างใดก็โทรมาถามเวลาอื่นก็ได้เนาะ เฮ้ย แม่อยากได้เบอร์โทร เลขตี้บัญชีของวัดปางปอย ต้านอาจ๋ารย์จะฮอมบ่าดินกี่ อันนี้ไม่ขัดข้องนะ โทรมาได้ อาตมาจะบอกหื้อ เอา สรุปยอดรายรับทั้งหมด ตี้เฮาได้ตานเตียนตานสัพพะโทนวัดห้วยงูใน มีรายรับอยู่ตี้ศรัทธาญาติโยมฮอมกั๋นมานั้น 73,851 73851 ส่วนยอดผ้าป่าซื้อบ่าดินกี่แป๋งเจดีย์วัดปางปอย ได้อยู่ตี้ 23831 23,831 บาทเนาะ อ้าว แจ้งหื้อทราบทุกคนทุกท่าน ได้อนุโมทนาร่วมกั๋น สาธุ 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 ร่วมกั๋นเนาะ นะ นี่ก็เป๋นบุญตี้เฮาได้ร่วมทำกั๋นในวันตี้ผ่านมา ก็คือวันตี้ 12 เนาะ ตี้ผ่านมานะ เอาละ ศรัทธาญาติโยมเนาะ อานิสงส์ มีเวลาช่วงท้ายนี้ก็จะได้อู้เถิงอานิสงส์ของก๋านได้ร่วมบุญร่วมกุศลสมทบ ในก๋านสร้างถาวรวัตถุในพระพุทธศาสนา โดยเฉพาะเรื่องของธาตุ เรื่องของเจดีย์นั้น ถือว่าเป๋นมหาทานอย่างนึ่งตี้ส่งผลหื้อชีวิตมีความมั่นคง จิตใจ๋หนักแน่น และก็จ้วย สำคัญก็คือจ้วยสืบต่ออายุของพระพุทธศาสนา โดยผู้ตี้ถวายปัจจัย ถวายก๋ำลังแรง ก๋ำลังใจ๋ ก๋ำลังสติปัญญา จ้วยในก๋านก่อร่างสร้างแป๋งเจดีย์ ธาตุเจดีย์นั้นนะ ได้รับผลผลานิสงส์ตังตึงทางโลกและทางธรรม อานิสงส์ทางโลกนะ ทำหื้อมีความมั่นคงในทรัพย์สิน ชีวิตมั่นคงเปรียบเสมือนเฮาต้านเจ้าตังหลาย ได้สร้างรากฐานตี้แข็งแกร่งหื้อกับพระศาสนา ก๋านตี้มีสิ่งสักการะปู๋จา สิ่งตี้เป๋นสัญลักษณ์ของพระพุทธศาสนา พระธาตุเจดีย์ โบสถ์วิหาร อันนี้เป๋นสัญลักษณ์ตางพระพุทธศาสนา ศาสนาอื่นบ่มีเจดีย์อย่างเฮานะ พุทธศาสนานี้มีเจดีย์ มีตี้เจดีย์เอาไว้หยัง บรรจุพระบรมสารีริกธาตุ พระธาตุ พระอรหันตธาตุตังหลายนะ ไว้เป๋นตี้กราบก๋านสักการะปู๋จาของพุทธศาสนิกชน เป๋นตี้แสวงบุญของพุทธศาสนิกชนตังหลาย ศรัทธา เมื่อเฮาได้สร้างรากฐานตี้ดี ตี้แข็งแกร่งหื้อกับพระศาสนา ก็จะส่งผลหื้อชีวิตของเฮามีความมั่นคงในหน้าตี้ก๋านงานก๋านเงิน เจริญก้าวหน้า และมีตี้พึ่งพิงตางจิตใจ๋ตี้ปลอดภัย นี่คือความมั่นคงตี้จะได้จากก๋านตี้เฮาได้จ้วยกั๋นสร้าง จ้วยกั๋นฮ้ายกั๋นฮอมสร้างธาตุเจดีย์ สร้างถาวรวัตถุในพุทธศาสนา ตังด้านจิตใจ๋นะ ก๋านถวายวัสดุก่อสร้างอย่างอิฐหินปูนทราย ซึ่งเจื้อว่าส่งผลหื้อเป๋นคนตี้ได้บริจาคนั้น เป๋นผู้มีจิตใจ๋หนักแน่น มั่นคง บ่หวั่นไหวง่าย และมีสติปัญญา ศรัทธา เพราะอะหยังก็ว่าพระ เพราะสิ่งเหล่านี้มันจะไปเป๋นฐานของก๋านสร้างพระธาตุนั่นเอง อิฐปูนดินทรายต่างๆ นี้นะ ทำหื้อจิตใจ๋หนักแน่นมั่นคง บ่หวั่นไหวง่าย แล้วก็มีสติปัญญาตวย อานิสงส์อีกอย่างนึ่งนะ ก๋านสร้างถาวรวัตถุในพุทธศาสนาจะส่งผลหื้อคนตี้ร่วมบุญตังหลาย พรั่งพร้อมโดยสิ่งตี้อุปโภคบริโภคทรัพย์สมบัติ บ่อดอยากยากแค้น มีกิ๋นมีใจ๊ไปตลอด บ่ขาดตี๋นบ่ขาดมือ พอจะขาดจะขาดก็มีนั้นมาเติมนี้มาเตียม อันนี้โดยอานิสงส์ของก๋านตี้เฮาได้ร่วมบริจาคทรัพย์นะ ในก๋านก่อสร้างถาวรวัตถุต่างๆ โดยเฉพาะธาตุเจดีย์ ทีนี้มาดูเรื่องอานิสงส์ด้านเกียรติยศและสุขภาพตี้จะเกิดขึ้นนะ ส่งผลหื้อเป๋นผู้มีหน้าต๋าในสังคม เป๋นคนตี้มีคนตังหลายนับหน้าถือต๋า มีบริวารคอยจ้วยเหลือ มีกิจกรรมก๋านงานหยังต่างๆ มีคนมาอุปถัมภ์ ร่วมโดยจ้วยกั๋นจ้วยเหลือตลอด อันนี้ก็เป๋นอานิสงส์อย่างนึ่ง แล้วก็ด้านสุขภาพพลานามัย ผู้ตี้ร่วมบุญสร้างเจดีย์ สร้างเจดีย์จะเป๋นช่างเป๋นศาลา จะฮอมแฮงฮอมปัจจัยฮอมอะหยังก็แล้วแต่ ทำหื้อผู้ร่วมสร้างเจดีย์ปิดโอกาสก๋านตกไปสู่อบาย เป๋นผู้มีพลานามัยสมบูรณ์แข็งแรง ปราศจากโรคภัยไข้เจ็บ บ่มีโรคภัยมาเบียดเบียนบีฑา มีอายุมั่นขวัญยืน อายุมั่นยืนยาว ม่วงมูลตุ้นเต๊านะ แล้วก็เปิ้นก็เจื้อกั๋นว่าผู้ร่วมสร้างเจดีย์ปิดโอกาสตี้จะตกไปสู่อบาย โดยเฉพาะนรกติรัจฉานต่างๆ เป๋นเสบียงบุญติดตั๋วไปสู่ภพภูมิเบื้องหน้า ภพภูมิตี้ดีไปสู่สวรรค์ ไปสู่วิมานต่างๆ นะ ชั้นภพภูมิต่างๆ ตลอดเถิงได้มาเกิดเป๋นมนุษย์ พบพระพุทธศาสนา ได้เป๋นพุทธศาสนิกชนตี้ดีนะ ได้ปฏิบัติปัดปูดูแลพระพุทธศาสนา มีโอกาสเมื่อใด ศรัทธาญาติโยมเปิ้นสร้างอะหยังนะ ตี้เป๋นถาวรวัตถุตี้สำคัญ สร้างพระ สร้างเจดีย์ สร้างโบสถ์ สร้างวิหาร ฮ่วมกิ๋นฮ่วมตานนักน้อยบ่เป๋นประมาณนะ มีเต้าใดก็จ้วยต๋ามก๋ำลังศรัทธาของเฮา อย่างตี้อาตมานะ ได้ชักชวนเชิญชวนนะ ศรัทธาญาติโยมตังหลาย เป๋นสะพานบุญหื้ออี่ป้ออี่แม่ตังหลายได้ต่อบุญ บุญในพระพุทธศาสนา ในกิจกรรมต่างๆ โดยเฉพาะอย่างตะวานี้เนาะ ได้ปาไปตานเตียน ได้ปาไปตานสัพพะทน ได้ปาไปเป๋นเจ้าภาพบ่าดินกี่ นี่ศรัทธา ก็เป๋นบุญหลายอย่างหลายจั๊นนะ ศรัทธาตี้ได้ร่วมกั๋นตะวานี้ คนละเล็กละน้อยเป๋นเงินตึง 20,000 ป๋าย 23,000 ก็ได้อิฐหรือว่าบ่าดินกี่อยู่ บ่าดินกี่ก้อนละ 3 บาท 100 ก้อนก็ 300 1,000 ก้อนก็ 3,000 วันเกิดก็ดีเนาะ หรือว่า โอ้ นึกอยากจะทำ อี่แม่และครอบครัวเป๋นเจ้าภาพสัก 100 ก็ได้ 300 โอนไปตี้วัดปางปอยเลยนะ แล้วก็แจ้งหื้ออาตมาทราบ จะได้ประกาศหื้อศรัทธาได้ทราบและอนุโมทนา ส่งจื้อไปหื้อตางครูบาอาจ๋ารย์วัดปางปอย เปิ้นได้จดได้จ๋ารบันทึกไว้ว่าเงินมาจากไหน ใผฮอมมาอย่างอี้เนาะ หรือว่าอี่แม่บ่สะดวก อาจ๋ารย์แตนอันดูแลแตนกำ โทรมาอู้กั๋นได้ อาตมาจะเป๋นสะพานบุญหื้อนะ แล้วก็ครูบาอาจ๋ารย์เปิ้นได้อู้จ๋ากั๋นไว้แล้วว่า ปู้นน่ะนะ ตี้จะฮ่วมกั๋นเป๋นหมู่คณะ จะเอาผ้าป่าไปทอดถวาย ประมาณไว้ก่อน แต่ว่ากำหนดไว้คร่าวๆ เนาะ ก็คือวันตี้ 27 เดือนธันวา ส่งท้ายปี๋ จบเรื่องกฐินผ้าป่า ครบกฐินและจบเรื่องของเดือนยี่เป็งแล้วเนาะ ปู้นน่ะ วันตี้ 27 กะว่าวันตี้ 27 เดือนธันวา จะเอาผ้าป่าไปถวายในนามคลื่นสีขาว จะปากั๋นไปทำบุญส่งท้ายตี้วัดปางปอยนะศรัทธา จะได้เต้าฮือก็บ่ฮู้ แต่ว่าจะไปกั๋นวันตี้ 27 เป๋นวันอาทิตย์ แฮม 3 ค่ำเดือน 1 นะฮะ แฮม 3 ค่ำเดือน 1 เดือน 1 เดือน 1 ใต้นะ ก็จะไปกั๋น เดือนยี่เนาะ เดือนยี่เป็ง เลยเดือนยี่ไปแล้วนะ อันก็จะไปทอดถวายตี้จ้วยเหลือในเรื่องของก๋านสร้างพระธาตุนี้แหละ แต่ละหว่างตี้กว่าจะไปเถิงทอดถวายนี้ มันใจ๊เวลาแหมหลายเดือนอยู่ อาตมาก็เลยกึ๊ดว่าจะเป๋นสะพานบุญหื้ออี่ป้ออี่แม่ตังหลายเนาะ ใผจะฮ้ายจะฮอม เรื่องของบดินทร์กี่วัดปางปอยนี้ อาตมาก็ยังเป๋นสะพานบุญหื้อกับศรัทธาญาติโยมตังหลายอยู่ แล้วก็จะนำใผอยากจะไปตานบดินทร์กี่นะ ปันสองปัน หรือว่าจะไป อี่แม่อยากจะไปตานผ้าป่าหื้อเปิ้นสักก๋องน้อยๆ นะ อาจ๋ารย์ไปส่งจิ่ม ยินดีเนาะ ยินดีตี้จะเป๋นสะพานบุญหื้อ นำบุญไปเถิงวัดปางปอย จ้วยเหลือกั๋นในคราวครั้งนี้เนาะ คณะใดจะไป จะหื้ออาตมาไปตวย จะหื้ออาตมาไปส่ง หรือว่าจะสอบถามเส้นทางอย่างใด จะหื้อประสานงานกับตางปุ้น อาตมาภาพยินดีเป๋นสะพานบุญหื้อเนาะ เอาแม่พวงทอง มหาวงศ์ ถ้าว่าไปตวยกั๋น อี่แม่อาตมาดีใจ๋เนาะ หันหน้าอี่แม่เขา ปี้น้องบ้านบัวค้างสันก๋ำแปง แล้วไปเถิงปางปอยตวยกั๋น อาตมากลับเถิงวัด 2 ทุ่มนะ อี่แม่ก็เถิงบ้าน 2 ทุ่มพอดีเหมือนกั๋น โอ้ เถิงพร้อมกั๋น อาตมาเถิงนี่ 2 ทุ่มเนาะแม่เนาะ แม่พวงทองก็เถิง 2 ทุ่มว่าอั้น ขอบคุณแม่เพ็ญศรี เมืองสุวรรณ โอ้ ตื่นเจ๊ามาฟังธรรมะตางเฟซบุ๊กนะ โยมน้อง โยมปี้ชุติการ โยมปี้การ สาธุ สาธุเจ้า อี่ลอ โยมชุติการ อันนี้อะหยังนี่ อันนี้แหมคนเนี่ย ชุติการแหมคนนะ สีอะหยังเนี่ย สีประชิดประชาติ สีประเสริฐ โอ้ อ่านภาษาปากีสเก่งเลย กราบสาธุเจ้าเนาะ อันนี้น่าจะอยู่ตี้อันชุมชนสันติภาพ แม่เรนู ชัยวงศ์ แม่ครูยานะ แม่ครูยาเจียงใหม่ แม่อุไร กันกอง กราบไหว้สาชัดเจนดีเจ้านะ แม่สิรินทิพย์ บุญเลิศนะ ขอบคุณแม่สิรินทิพย์ แม่จันทร์เพ็ญ คำโพธา โอ้ อี่แม่ตะวาบ่ได้ไปสักกำ แม่พิสมัย ศรีเทพธำรง ขอบคุณทุกคนตี้ติดต๋ามเนาะ เข้ามาฟังตางเฟซบุ๊กก็มี ตางวิทยุก็มีเนาะ ว่ากั๋นไป เอาละศรัทธา อู้จ๋ากั๋นมาเถิงตรงนี้ ก็ขอเอาบุญทุกอย่างทุกประก๋านมาฝากมาแบ่งปั๋นหื้ออี่ป้ออี่แม่ตี้ฟังรายก๋านอยู่ตางบ้าน ได้บุญเต้ากั๋น ได้บุญเปียงกั๋นเนาะ โดยก๋านอนุโมทนาบุญตวยกั๋นเนาะ เอาละ จะเปิดสายหื้อได้โทรมาอู้มาจ๋า มาสนทนา มาคุยกั๋นสักหน้อย ก่อนตี้หมดเวลา ตี้เบอร์โทร 0808444173 เนาะ 0808844173 วันนี้หลังจากจัดรายก๋านแล้วก็จะไปบิณฑบาตตี้กาดเมฆ แล้วก็บ้านโทกหัวช้างเล็กน้อยเนาะ พรุ่งนี้ วันนี้นะ วันนี้ไปกาดเมฆ แล้วก็โทกหัวช้าง หัวทุ่ง โทกหัวช้าง หนองห้า วันพรุ่งนี้วันพระนะ ก็จะเป๋นตี้โทกหัวช้างบ้านเหนือนะ ไปจ๋นเถิงโทกหัวช้างใต้ แล้วก็หนองห้า แล้วก็หัวทุ่ง แต่วันนี้นี่ไปตี้กาดเมฆเนาะ กาดเมฆ แล้วก็จะมาตี้บ้านโทกหัวช้างอีกนิดหน่อย แล้วก็วัด วันนี้จะมีเวลาพักผ่อนหรือว่าจะต้องขึ้นหลังคาหรือไม่ก็ยังบ่ฮู้เตื้อ ถ้าบ่ไหวก็จะพักผ่อนเหียกำ ถ้าไหวก็จะเอากระเบื้องลงจากหลังคา หรือถอนกุฏิเก่าตี้ปวกมันขึ้นมันกิ๋นเนาะ แล้วก็จะได้ทำ งานด้านก๋านต่อเติมหลังคาแหมเล็กน้อย เจริญพรแม่สุแก้ว เจ้า กราบไหว้สาเน่อ ฟังตั้งเมื่อตี 3 มาแล้วเน่อ ได้โทรมาเดี๋ยวนี้นะเจ้า เจ้าแม่ โอ้ ขออนุโมทนาบุญไปทุกที่ทุกทางตวยเน่อ เจ้าแม่ บุญอันเนี้ยก๊ำจูแม่สุแก้ว ได้เจ็บได้เป๋นนะเจ้า โอ้ ดีเนาะ ได้ทำบุญด้วยกั๋นตลอด ญาติธรรม ญาติธรรมก็มาเยี่ยมหาแม่สุแก้ว เอาอะสังมาหื้อมาป๋อน ถามหาบ้านหาจองจ๋นได้กว่า โอ้ ดี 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 อย่างแม่อุ๊ยอินโตย แล้วก็อย่างตังสายใต้เฮานี่ ตังหลายแก้ว เปิ้นก็มาเถิงบ้านเถิงจอง อันเนี้ยเปิ้นว่าบุญ บุญสู่บุญนะเจ้า เจ้า อี่แม่ เจ้า กราบไหว้สาเน่อ ต้านมหาเจ้า สาธุ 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 สาธุเจ้า แม่สุแก้ว แฟนประจ๋ำ แม่ย่านวล ยอดคำปาน เจ้า ไหว้สาเจ้า เจ้าแม่ อิ่มบุญไปด้วยกั๋นเนาะ ลุล่วงไปด้วยดีเนาะ เรียบร้อยหมดแล้วเนาะ เจ้า ฟังตังแต่เจ๊ามาแล้วนะ เรียบร้อยแล้ว มาเก็บขยะออมบุญต่อ จ้ะ เออ มาเผี้ยวขยะ มาเก็บขยะ บ่าเดี่ยวนี้ก็แป๋งงานห้องครัว เออ ห้องครัวต่อ เออ วัน ห้องครัว เออ ห้องครัว ก็บ่าเดี่ยวนี้จ๋ำเป๋นเอามาเก็บอันขยะออมบุญก่อน เพราะว่าสำนักงานอันขยะออมบุญยังบ่มีเตื้อ เออ ใจ๊สถานตี้ตรงนี้ก่อน โอ้ ของได้มาเยอะอยู่ เจ้า เจ้า อี่แม่ เจ้า แม่ไหว้สาเจ้า สาธุค่ะ เจริญปอน แม่ย่าแก้ว สิงห์แก้ว ชาวกาดโป่ง เจ้า อิ่มเนยก็ลูก เสี้ยงเตี้ย เอาบุญมาต่อบุญ เอาบุญมาเสียบปลั๊กเอา ก่อนอันก็หมดแฮงอะ เออ ได้เหมาะ เหมาะเต๋มตี้เด้อ ได้บุญ เจ้า อี่แม่ อิ่มเต๋มดี เนาะ มีโอกาสสร้างไปทำไป เออ จะอยู่เถิงวันใดเวลาใดไม่มีใผฮู้ ได้ไปก็ ได้ไปก็พาปัจจัยไปอะ เออ น่ะ ปัจจัยของอี่แม่ก็เป๋นนึ่งใน 70,000 ใน 20,000 นั้นเนาะ ทุกอย่างเอาไปฮอมหื้อแล้ว เจ้า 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 โมทนาสาธุเด้อ แม่เป๋นก๋ำลังใจ๋เด้อลูกเด้อ บุญฮักษาอี่แม่ ได้บุญนักๆ เน้อ เจ้า เจ้า บุญฮักษา เจ้า ศรัทธาปี้น้องตังเมืองปานโทรมาพ่องก็ได้เน้อ แม่คำนวณดินดำเขา อันนี้จาวบ้านโทกหัวช้าง เออ บ้านท่าโทก เจ้า แม่ฟังอยู่ เจ้า เดินตางก็ปลอดภัยเนาะ ไปทำบุญเนาะ ปลอดภัย ตึงไปตึงกลับ จ้ะนะ โมทนาตวยเด้อ จ้า วันนี้แม่เก๋ได้ไปหาหมอหำล่ะ สาธุ อ่ะ ดูแลตัวเอง เจ้า ธรรมชาติของชีวิต แม่เป็นกำลังใจนะ เออ อ้าว สาธุเจ้า อ้าว โรคภัยไข้เจ็บเนาะ ก็ดูแลกั๋นไป ตึงเปิ้นตึงตั๋วน่ะ ตึงวันนี่ก็หาหมอตึงวันน่ะเนาะ หายาก็คือหาหมอ กิ๋นยาก็กิ๋นของคุณหมอนั่นละเนาะ ความดันเอย อะหยังเอย เป๋นโรคตี้ใผบ่ต้องก๋าน แต่มันก็ต้องก๋านเฮาเนี่ยกะ เออ เนาะ อายุ 50 60 ใผบ่เป๋นความดันเบาหวานนี่โจคดีเสี้ยงเตี้ย ศรัทธาเหย ความดันไขมันในเลือดนี่มาตวยกั๋น เปิ้นว่ามันเป๋นแพ็กเกจอี้นะ แพ็กเกจ แพ็กเกจนี่หมายความว่ามันมาเป๋นชุด เฮาบ่เอาก็บ่ได้อะ ความดันมาปุ๊บนี่ไขมันในเลือดมี ไขมันในเลือดมีก็เป๋นความดัน กิ๋นความดัน กิ๋นยาความดัน เอ้า เป๋นโรคไต ความดันเอย เบาหวานเอย มาพร้อมถ้วนบริบูรณ์ อันนี้นี่มาดันอยู่อย่างเดียวอยู่เนาะ ความดันกับไขมันในเลือดก็ต้องควบคุมไปเนาะ โรคภัยไข้เจ็บเป๋นเรื่องตี้เฮาหลีกเลี่ยงบ่ได้ เกิดแก่เจ็บต๋ายอะ ศรัทธา ใผตึงหลีกบ่ได้เนาะ ก็ดีว่าก๋านแพทย์ ก๋านพยาบาล คุณหมอบ่าเดี่ยวนี้เปิ้นมียุกมียาตี้คอยดูแลเฮาได้เนาะ บ่าก่อนคนทำไมอายุสั้นน่ะ นะ เป๋นความดันเส้นเลือดแตก โอ้ ผีบีบมันก็เอี่ย ความจริงเป๋นความดัน เป๋นเส้นเลือดแตกนะ คนก็ต๋ายนะ นะ เลือดออกปากออกดังนะ อันนั้นแหละศรัทธา เส้นเลือดแตก แต่ว่าคนสมัยก่อนเปิ้นว่าก๋านแพทย์ก็ยังว่านั้นน่ะเนาะ เออ โอ้ แม่สายพิณ ทองฝ้ายเหรอ เจ้า โอ้ ตะวานี่ตึงอู้กั๋นบ่ฮู้เรื่อง เสียงมันดัง ไอ้หยังบ่ฮู้ อี่แม่ลำโพงเนาะ เฮาก็หือหา หือหากับอี่แม่น่ะ ก็เข้าใจ๋อยู่เจ้า พอดีคนรถเปิ้นใจ๊ GPS นำไป เออ เจ้า น่ากะ น่ากะ เออ ได้ไปร่วมบุญกับคณะคลื่นสีขาวก็ดีใจ๋ ดีใจ๋เนาะ จ๋ำได้ก่อ ได้ตะหื้อตะวา ฮะ ได้อัน 80,000 อีกอันก็ 70,000 ป๋ายนะเจ้า 73,851 นะ ใช่ ใช่ เออ จ๋ำได้ตังป๋ายมัน 51 ก็ซั่น อันน่ะ ฮะ เอา 51 กะ 851 ตังป๋ายมันเน่อ เออ เจ้า 73851 แล้วอันนั้นนี่ 23831 อ๋อ เจ้า เจ้า ใก้เคียงกั๋นเลข เจ้า ขอบคุณอี่แม่นักๆ เน่อ กับคณะศรัทธาตี้ไปตวยกั๋นนะ เจ้า ดูแลบ่ทั่วเถิงอย่างใดก็สุมาภัยจีม โอ้ บ่เป๋นหยัง ดีใจ๋แล้วเจ้า ได้ไป โอ้ ครูบาอาจ๋ารย์เปิ้นจ้วยกั๋นแต๊ๆ เนาะ จ้วยกั๋น จ้วยกั๋น เนาะ อันใดขาดตกบกพร่องก็ดูแลกั๋นน่ะเนาะ เจ้า ปี้ฮู้สองน้องฮู้นึ่งนะกะ ปากั๋นบึ่งไปสู่ความสำเร็จ เจ้า แต่บ่ได้ไปปางปอยสักกำเจ้า เป๋นหยัง เพราะมันก็ค่ำแล้ว เฮาก็เป๋นห่วง เพราะอี่แม่ไปตางปู๊นต้องย้อนกลับมาแหมอะ เจ้า เฮาไปนี่มันยาวออกไปแม่สวยเลยโล เฮาได้เปรียบอะ อี่แม่นี่ปิ๊กย้อนมาแหมเนี่ย อ๋อ เจ้า ขอบคุณแม่นะ ขอบคุณนักๆ เจ้าแม่ แม่สาวอันเน่อเจ้า สาธุค่ะ เอาแม่อุ๊ยอิน แม่สาบสะเมิง บ่ได้ไปไหนตวยเปิ้น ฟังตางบ้านอย่างเดียวนี่ พาดพิงกะ เขาพาดพิงเถิงแม่กะ แม่อุ๊ยอินฮับแล้ว เจ้า ไหว้สาเจ้า ได้ยินเสียงตึงหน้าตึงหลังอันน่ะ เออ น่ะ ตึงหน้าตึงหลังอย่างใดอะ เสียงมันเศร้าๆ กะ เจ้า ตังหน้า ตังหน้านี่ก็เปิดก้า ได้ยินเสียงกวนกั๋นขนาดเน่อ โอ้ จ้างมันเต๊อะ อันตังเพจเปิ้นกวนบ้านอี่แม่นะ กวนบ้านปุ้น เมื่อตี 3 เนี่ย โอ้ย ได้ยินชัดเจนดี เออ บัดเดี๋ยวนี้กวนกั๋น ตี 4 แล้ว เอาละ ศูนย์มาละ ม่วน ตัด ตัด แม่เอ้ย เขาไปแล้วมาฟังอะ เออ ไปบ่ได้ มี บ่เกยหัน ไปหกตี๋นเขาแข่งกั๋นนะ เออ หกแข่งกั๋น เออ ขอบคุณนะอุ้ยนะ จะได้ จะได้ เปิ้นอวดรถไปตั๊ดนักอะ เออ นั่นกะอวดติ๊กๆ อะ คนได้ไปเนี่ย เฮาตึงอวดหื้อเขา หื้อเขาอิจฉา เออ ตู้นาอุ้ยเน่อ ส่งใจไปลูก สาธุค่ะ อ้าว บุญฮักษา อนุโมทนาบุญไปละ เอาละเจ้า หมดเวลาแล้วอุ้ย เอา ขอบคุณแม่บุญเรืองชัยเงิน ขอบคุณแม่ฟองจันทร์แก้วมูลเน่อเจ้า เข้ามาติดต๋าม ตังหลังนะ ท้ายๆ คุณแม่ คุณจันจรัตน์โดย เอ้า อนุโมทนาสาธุทุกคนทุกท่าน ติดต๋ามตางเฟซบุ๊กและวิทยุ ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง